ดีครับ วิถีเกษตรบ้านโคกนะครับ มื้อนี้สิพามาพูดคุยถึง มาแนะนำตัวเนาะ มาพูดคุยถึงว่าตอนนี้เฮ็ดอิหยังอยู่นะครับ แล้วก็เหตุผลในการที่ต้องเฮ็ดแบบนี้คืออิหยัง ทุกมื้อนี้นะครับ สถานการณ์ของโลกนี่มันเปลี่ยนไปนะ คันเบิ่งจริงๆ มันเหมือนกับจังหวะนี้อิหยังมันก็เฟ้อนะครับ ค่าของเงินเดี๋ยวนี้นี่ จากแต่ก่อนเงิน 1,000 สามารถ บางคนประหยัดจริงๆ สามารถอยู่ได้เป็นเดือนก็ได้นะครับ แต่ว่าทุกมื้อนี้นี่ อยู่ได้ถึงอาทิตย์นี่ถือว่าเก่งมากสำหรับแบงก์พันใบหนึ่งนะครับ นั่นก็เป็นเพราะว่าค่าเงินมันลดลง ของมันแพงขึ้น เงินมันเฟ้อนะครับ แล้วก็ทุกสิ่งทุกอย่าง ต้นทุนทุกอย่างในการใช้ชีวิต มันเพิ่มขึ้น มันแพงมาก บ่ว่าสิเป็นค่าข้าว ค่าน้ำนะครับ พืชผักต่างๆ ฉะนั้นอิหยังที่เฮาพอที่สิปลูกได้ พอที่สิเฮ็ดขึ้นมาเองได้นะครับ สิดีมากเลย โดยเฉพาะทุกมื้อนี้ พวกปุ๋ยเนาะ ปุ๋ยแพง ราคาปุ๋ยแพง แล้วก็น้ำมันแพงล่ะ ต้นทุนในการเฮ็ดเกษตร เฮ็ดอิหยังก็ตามนะครับ ทุกมื้อนี้มันมีต้นทุนหมด มันก็แพงตามไป แต่ว่าราคาของผลผลิตเฮา มันกลับถูกลง ถูกลงอย่างมาก ถูกลงมากๆ ถูกลงจนน่าใจหายนะครับ บ่ว่าสิเป็นผัก บ่ว่าสิเป็นพวกพืชเกษตรที่เป็นพืชเศรษฐกิจ พวกมันสำปะหลัง พวกอ้อย แม้แต่ข้าวนะครับ ก็ยังราคาถูกทุกมื้อนี้ ถ้าเปรียบเทียบกับต้นทุนจริงๆ มันถูกมากจริงๆ นะ หลายท่านเฮ็ดนาขายข้าวได้เงิน ว่าเจ้าของขายข้าวได้ตันละ 14 บาท 15 บาท คิดว่าเจ้าของได้หลาย มันบ่แม่นนะครับ ถ้ามาคิดถึง พูดถึงต้นทุน อย่างต้นทุนที่จั่งซี้ แม่นอยู่ เฮาบ่ได้เช่าที่ แต่ว่าคำว่าบ่ได้เช่าที่น่ะ ถ้ามาคิดในระเบียบระบบจริงๆ มันต้องคิดใส่กันนะครับ ค่าแรงเจ้าของก็บ่ได้หัก ต้นทุนต่างๆ ก็บ่ได้ เว้าง่ายๆ บ่ได้เฮ็ดบัญชีเนาะ มันก็เลยบ่รู้ต้นทุนจริงๆ เมื่อเห็นราคามันดีกว่าราคาปีที่แล้ว ก็ดีใจไปจั่งซั้นล่ะนะครับ ซึ่งจริงๆ มันควรที่สิราคาดีกว่านี้ ผมก็เลยมีโอกาสนะครับ มีโอกาสเห็นอิหยังต่างๆ หลายๆ อย่างล่ะ ที่ทุกมื้อนี้นะครับ โดยเฉพาะเกี่ยวกับวงการเกษตร มีโอกาสได้ไปเห็นเกษตรที่ทาง อย่างฝั่งภาคใต้นะครับ ภาคตะวันออก เขาเฮ็ดเกษตรกรทางนั้น เขาคืออยู่ได้ ทั้งที่ปาล์มราคาบ่กี่บาทนะครับ ช่วงที่เขาปลูกไล่ย้อนหลังไป 5 ปีคืนหลังเนาะ 5 ปีย้อนหลังนี่ ปาล์มราคาบ่ถึง 5 บาท ซึ่งถือว่าราคาถูกมาก เขาก็ยังอยู่ได้ ทุเรียนก็เพิ่งมาบูมช่วง 10 ปีนี่แหละนะครับ ช่วงก่อนก็บ่ได้แพงปานนี้นะครับ เป็นหยังเขาคืออยู่ได้ ผมก็เลยได้แนวคิดว่า ทุกสิ่งทุกอย่างมันมีขึ้นมีลง บ่ว่าพืชไร่ บ่ว่าพืชสวน โดยเฉพาะพืชไร่นี่ ถ้าลงนี่ลงใจหายเลย ถ้าขึ้นนี่โดนๆ ขึ้นเทื่อ บ่ว่าสิเป็นข้าว บ่ว่าสิเป็นมัน เป็นอ้อย แต่ว่าถ้าเป็นพืชสวนล่ะ ทุเรียนนะครับ เงาะ มังคุด พวกเนี่ย พวกปาล์ม พวกนี้ สวนปาล์มพวกนี้ ผมก็เลยได้ไอเดียพวกนี้ล่ะ ผมก็เลยมาปลูกนี่ล่ะ ผมสิปลูก สิพยายามเฮ็ดให้มันเป็นสวนหมดพื้นที่ตรงนี้ พื้นที่ทั้งหมดเกือบ 8 ไร่นะครับ ก็ตัดส่วนที่เป็นที่เฮาขุดเฮ็ดเพื่อสำรองน้ำ ขุดสระขุดบ่อไว้ ก็ประมาณเกือบ 2 ไร่ ที่เหลือ 6 ไร่ 5 ไร่ 6 ไร่นี่ ก็คือสิพยายามเฮ็ดให้มันเป็นสวน บ่ว่าสิเป็นสวนกล้วยนะครับ ก็มีความคิดว่าสิเอากล้วยหอมทอง หรือว่าอาจสิเป็นกล้วยหอมคาเวนดิชนี่มาปลูกในร่องของต้นพวกไม้ผลนะครับ ไม้ผลผมก็ปลูกหลากหลายชนิด สิบ่ปลูกชนิดเดียว ปลูกอย่างละสี่ต้นห้าต้น พืชอันใดปลูกง่าย อย่างบักม่วงจั่งซี้ มันมีหลากหลายสายพันธุ์เนาะ เฮาก็ปลูกหลายแหน่ 10 กว่าต้น พวกไอ้ต้นไอ้อินทผลัม พวกนี้ ต้นบักปางนะครับ พวกนี้ บักเงาะ ทุเรียนปลูกหมดนั่นแหละ ถ้ารอดก็ดีไป เฮาก็เจตนาจุดประสงค์จริงๆ นั่น บ่ได้ตั้งใจว่าสิขายแต่ผลผลิตอย่างเดียว พยายามหาพืชที่ เป็น เขาเรียกอิหยัง พืชที่เป็นความต้องการของตลาดจริงๆ นะครับ พืชที่อยู่ในกระแส อนาคตอาจสิบ่จำเป็นต้องขายเฉพาะผลลูกพันธุ์พวกนี้นะครับ บ่จำเป็นต้องขายเฉพาะลูกผลอย่างเดียว อาจสิขายกิ่งพันธุ์ต้นพันธุ์อย่างมะพร้าวน้ำหอมจั่งซี้นะครับ ก็พยายามสรรหาพันธุ์ดีๆ มาปลูก หมากทัน หมากพุทรานี่นะครับ ก็ซื้อกิ่งละ 400-500 นี่มาปลูก ปลูกไว้เพื่ออนาคต มันสามารถขยายพันธุ์แล้วก็ คือผมเคยอยู่ในวงการนะครับ ผมเคยเปิดร้านขายพันธุ์ไม้มาก่อน ก็สิฮู้ดีว่าราคาพวกนี้มันเป็นจั่งใด คุ้มที่สุดก็คือพ่อค้าขายต้นพันธุ์นี่ล่ะนะครับ ต้นพันธุ์ ยกตัวอย่าง บักม่วงนะครับ บักม่วง ต้นบักม่วงเสียบยอดทาบกิ่งนี่ พ่อค้าเขาไปรับมาจากสวนที่เขาเฮ็ดนี่ มันราคาบ่ได้สูงมาก แต่ว่าราคาที่เขามาตั้งขาย เอาง่ายๆ ว่าเกิน 100 เปอร์เซ็นต์นะครับ ของราคาที่เขารับมา นั่นล่ะ ผมก็เลยคาดคิดนะ ว่าอนาคตนะครับ ก็ใช้สวนเจ้าของนี่แหละเป็นแบ็กอัพ เป็นตัวอย่าง ในการที่สิยืนยันว่าต้นพันธุ์ที่เฮาเฮ็ดขายออกไปนี่ เป็นของแท้แน่นอน เพราะว่าเฮามีผลผลิตที่เฮาสามารถเก็บเกี่ยวได้แล้วจั่งซี้นะครับ อย่าง เอา นี่อ้อย ต้นสูงๆ งามๆ นี่ อันนี้ก็เป็นอ้อยพันธุ์แดงนะครับ แดงสิงคโปร์ที่สั่งมา ซึ่งผมกินเบิ่งแล้วผมรู้สึกว่ามันใช่ รสชาติมันใช่ มันหวาน มันฉ่ำ แล้วลำมันใหญ่ มันใหญ่กว่าแขนอีกอะลำนะครับ มันได้จริงๆ นะครับ สำหรับอ้อยกินสด พวกหมากหุ่ง พวกหยังซี้ ก็พยายามหาต้น หาพันธุ์ดีๆ มาปลูกนะ ส่วนพืชผักสวนครัวน่ะ เฮาควรสิมีอยู่แล้วนะครับ เฮาควรต้องปลูกไว้อยู่แล้ว เพื่อที่สิบริโภคในครัวเรือน เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงปู เลี้ยงปลาจั่งซี้นะครับ ไก่ ผมก็เลี้ยงไก่ไข่ไว้ ก็ได้เก็บไข่ได้ล่ะ มื้อละห้าฟอง หกฟองนะครับ ก็มันเป็นอิหยังที่พยายามบิ้วให้เฮาอยากเฮ็ดเกษตรนำ ผมแนะนำนะครับ เฮ็ดเกษตรพยายามเฮ็ดแบบผสมผสาน เฮ็ดหลากหลายอย่าง ปลูกหลากหลายอย่าง พยายามอย่าปลูกพืชเฉพาะพืชตามกระแส อย่าไปเฮ็ดจั่งซั้นนะครับ เห็นเขาปลูกอ้อยได้เงินก็จะไปปลูกนำเขา บ่แม่น พวกนี้ผมเฮ็ดมาหมดแล้ว ทั้งอ้อย ทั้งมัน ตอนนี้ผมตั้งปณิธานไว้เลย ผมสิบ่ปลูกมันตลอดชีวิต อ้อยยังเหลืออยู่ เหลือทั้งนั้นไว้ 3 ไร่ พวกนี้ไถนะ ไถปลูกต้นไม้นี่ มันก็แตกขึ้นมาอยู่เรื่อยหั้นล่ะ แต่ว่าก็สิหาวิธีกำจัดมันอยู่ ฉีดยาฆ่าหญ้าไปแล้วรอบหนึ่ง ถืกฝนบ่ตาย ก็บางท่านอาจสิถามว่า คันเว้าจั่งซี้ก็เข้าข่ายในรูปแบบว่าเกษตรพอเพียงแม่นบ่ แม่นนะครับ เกษตรพอเพียงก็แม่น แต่ว่าที่หลักๆ ก็คือเกษตรผสมผสาน หรือว่าเกษตรอินดี้ก็ได้นะครับ เป็นการเฮ็ดปลูกหลายๆ อย่าง เพื่อหาทิศทางนะครับ หาทิศทาง หาจังหวะของแต่ละช่วงแต่ละปี ถ้าเราปลูกอย่างเดียวเลยนะครับ เราสิบ่มีจังหวะ จังหวะเวลามันเข้ามานี่ อย่างปีนี้หมากลำไยมีราคานะครับ เขาเอิ้นอิหยัง สภาพอากาศเปลี่ยนไป มันแถวเราลำไยออกนอกฤดู หรือว่าเราสิบังคับให้มันออกนอกฤดู จังหวะนั้นเราสิบ่มีเลย ถ้าเราบ่ได้ปลูกแบบหลากหลายอย่างนะครับ ฉะนั้นควรที่สิปลูกผสมผสานกันนั่นล่ะนะครับ ให้ต้นไม้มันเกื้อกูลกันนำ บ่แม่นปลูกอย่างเดียว อย่างฝั่งที่ผมว่าผมเหลืออ้อยไว้อยู่นั่น ในกรณีที่อ้อยมันยังบ่เป็นราคา หรือว่ามันบ่มีราคานะครับ อนาคตปีหน้าผมก็สิบ่ปลูก ผมก็อาจสิปลูกพวกข้าวโพด ปลูกพวกมันเทศ มันแกว อิหยังพวกนี้นะครับ ก็สิหาพืชที่เราปลูกแล้วเราสามารถดูแล หาตลาดได้มาปลูกนะครับ บ่แม่นว่าสิปลูกตามเขาอย่างเดียว ปลูกไปซั้นล่ะ จักว่าสิปลูกหยัง บ่แม่นนะครับ เราเลือกได้ว่าเราสิเฮ็ดอิหยัง เราเลือกได้ว่าเราสิปลูกหยัง เห็นหลายท่านนะครับ มีความตั้งใจที่สิมาเฮ็ดเกษตร ก็อยากให้ศึกษารายละเอียดให้มันดี อย่าลืมว่าช่วงเวลา 365 มื้อนี่ ปีหนึ่งนะครับ เราต้องเฮ็ดหยังแหน่ เราต้องเจอหยังแหน่ มื้อหนึ่งนี่ 24 ชั่วโมงนี่ ตัดเวลานอนออก เวลานั่นออก 12 ชั่วโมง แบ่งเกิน 12 ชั่วโมงนี่ เฮาสิเฮ็ดหยังแหน่ บ่แม่นว่าเฮาสิมาใช้ชีวิตเหยาะๆ แยะๆ ปลูกแล้วก็นอนเล่นโทรศัพท์ เล่นเฟซ เล่นติ๊กต็อก บ่ได้สนใจต้นไม้ มันก็บ่แม่นนะครับ มันต้องเฮ็ดเป็นตาราง ต้องจดรายละเอียด ศึกษาให้ดีนะครับ เลี้ยงปลาจั่งซี้ ลองเลี้ยงเบิ่งก่อน เลี้ยงปลาหมอก่อนก็ได้ หรือว่าซื้อกระชังมาอีกอันหนึ่ง เลี้ยงปลาดุกเบิ่งก็ได้นะครับ หรือเลี้ยงกบไปพร้อม แล้วก็เบิ่งว่าแต่ละอย่างน่ะ อันใดมันได้ อันใดมันขาดทุนนะครับ ศึกษาไปนำ บ่แม่นตะบี้ตะบัน กูมักเลี้ยง กูสิเลี้ยง บ่แม่นนะครับ ขุดบ่อขุดสระคือกัน หลายท่านบ่ศึกษานะ อย่าลืมว่าน้ำ ให้ศึกษาดีกว่า บ่บอกดอก ให้ศึกษา น้ำจั่งใดมันก็ต้องไหลลงที่ต่ำ ตามแรงโน้มถ่วง แรงดึงดูดของโลก เจ้าไปขุดสระไว้เทิงๆ อันเทียบระดับแล้ว ก้นสระน่ะส่ำกันกับพื้นที่ต่ำสุดของไฮ่เจ้า ของพื้นที่ที่เจ้า ช้างมันก็บ่มีน้ำขังนะครับ มันจะซึมอาบลงมาใต้ดิน มันสิไปของมันเอง นั่นแหละ พยายามศึกษานะครับ เฮ็ดหยังคิดให้ดี เสียดายเงิน ช่วงนี้เศรษฐกิจแย่แฮง แย่แบบ คืออิหยังอิหยังมันก็แพงนะครับ เมื่อวานอยู่ในเมือง กินข้าวจานละ 70 บาท 80 บาท พิเศษ 80 ซึ่งราคานี้ผมกินอยู่ภูเก็ตนะครับ ข้าวจานละ 80 บาท นี่อยู่ขอนแก่นนะ ยัง 70 แล้วพิเศษ 80 มันบ่แม่นนะครับ มันเกินไป มาเฮ็ดแรกๆ อะ ควรที่สิหารายได้ในพื้นที่ของเฮา ระยะสั้นก็อิหยังมันเฮ็ดได้แหน่ ที่ตลาดเขาต้องการ ปลูกผักบ่ ปลูกผักหน้าแล้งปลูกได้บ่ล่ะ น้ำเฮาถึงบ่ แดดมันร้อนบ่ ความชื้นในอากาศมันเหมาะสมกับการปลูกผักบ่ ปลูกถั่วดินบ่ จั่งซี้ คิดหาแนวหารายได้กับของ หรือง่ายๆ เลย แบบผมนี่ เผาถ่านนะครับ ก็คือถ้าเฮามีไม้นะครับ ไม้พวกที่เผาถ่านได้ เฮาก็ตัดมาเผาเลย บ่ต้องไปเสียดาย บ่ต้องไปสนใจมัน ต้นไม้ปลูกใหม่ได้นะครับ ตัดปลูกทดแทน บ่แม่นว่าสิตัดให้มันเปลี่ยนให้มันนั่น บางคนเขาอยากให้ไปตัดไม้ให้อิหยัง เฮาก็บ่ต้องไปเปลืองแฮงกับของช่วงแรกๆ นะครับ มีหลากหลายอย่าง อย่างพืชนี่ มีหลากหลายชนิดพร้อมที่เป็นพืชทนแล้ง คันเฮาศึกษาดีๆ เฮาสามารถหารายได้จากมันได้ดีพร้อมนะครับ แล้วก็ โอ้ หลากหลายวิธี สำหรับท่านที่อยากสิมานะ ผมก็อยากสิเป็นแรงบันดาลใจให้หลายๆ ท่านอยู่ ซึ่งถ้าสิเว้าถึงความล้มเหลว มันก็ล้มเหลวคือกันนะครับ แต่บ่ทันได้ถือว่าประสบความสำเร็จนะครับ ห่างไกลอยู่ แต่ว่าถ้าพูดว่าความล้มเหลวล่ะ เฮาสิมาจดจ่อหมกมุ่นกับความล้มเหลวก็บ่ได้ สิเป็นซึมเศร้าไปซื่อๆ นะครับ ต้องเปิดโอกาสให้เจ้าของ หาแรงบันดาลใจในการที่สิเฮ็ดเกษตรให้มันได้ เฮาสิเลี้ยงหยัง เฮาจั่งสิมีชีวิตชีวา เฮาสิเฮ็ดหยัง เฮาจั่งสิกระตุ้นเจ้าของได้นะครับ อย่าคิดแต่ขั้วลบหลาย อันใดที่เฮาเฮ็ดได้ เฮาก็จั่งเฮ็ด ลงมือเฮ็ดเองนะครับ อันใดใหญ่เกินไปก็อย่าไปฝืน จ้างดีกว่านะครับ อย่างพื้นที่จำเป็นต้องไถ เฮาบ่มีรถก็จ้างไปโลด บ่ต้องไปคิดดอกว่าสิไปซื้อรถไถอีแต๊กมา มันเมื่อยซื่อๆ นะครับ คันเฮายืนมองเบิ่งเจ้าของไถไฮ่โดยรถอีแต๊กนี่ แต๊ก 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 นี่ สิหัวควนเจ้าของนะครับ เป็นไปได้ก็วางแผนดีๆ อันใดเป็นตาลงทุนก็จั่งลงทุน โซลาร์เซลล์จำเป็นนะครับ เครื่องสูบน้ำ เครื่องตัดหญ้าพวกนี้จำเป็น เครื่องพ่นปุ๋ย เครื่องฉีดปุ๋ยนี่จำเป็นนะครับ บักจกบักจอบอย่าไปเสียดาย ซื้อมาเลย อย่าจะไปคิดหยังหลายเรื่องพวกนี้ หม่องอยู่หม่องอาศัยจั่งซี้ หม่องพักหม่องเซาจั่งซี้ มันจำเป็น ในเมื่อจำเป็นเฮาก็ต้องสร้าง เฮาก็ต้องลดต้นทุนเอง เฮาอยู่ไฮ่อยู่ท่ง คุณภาพของวัสดุที่เฮาสิมาสร้างบ่จำเป็นต้องสวยงามนะครับ ขอแค่อยู่ ฝนบ่ตกสาด อยู่ได้นะครับ อยากให้คิดว่าทุกมื้อนี้มันรุนแรงแฮงนะครับ บ่แม่นว่ามองเข้าข้างเจ้าของว่าอยู่ได้ เงินเดือนอยู่ได้ หรือว่ามีเงินส่ำนี้อยู่ได้ บ่เฮ็ดหยังก็อยู่ได้ ต้องเฮ็ดนะครับ เกษตรนี่ล่ะ สำหรับผมเกษตรมีคำตอบนะครับ บ่ว่าอิหยังก็ซ่าง พ่อแม่เฮาพาเฮ็ดมาจั่งซี้ ผมเห็นพวกช่างใหญ่ไปเป็นวิศวกร ไปฮอดเมืองนอกเมืองนา จบด็อกเตอร์ สุดท้ายก็ มาญาติพี่นำพี่นำน้องคือเก่า เพื่อที่สิกลับมาเฮ็ดเกษตร สิไปไกลเฮ็ดหยัง คันสิมาเฮ็ดอยู่ ก็เริ่มแต่มื้อนี้โลด เป็นหยังเนาะ